আমার সাইকেল হাওয়ার বেগে উইড়া উইড়া। ঢাকা শহর ঘুরতেছি উইড়া উইড়া। রে। আজিম? হ্যাঁ? ও ভাই, আমারে ভালাই দিলে কথা না, আমারে কেমন লাগে? খুব সুন্দর লাগে রে বাবা। বাবা, অখন আমরা কই আছি? আমরা অখন বাংলাদেশর রাজধানী ঢাকায় আছি, ঢাকায়। বাহ, চমৎকার। লাল লাল নীল নীল বাতি দেখা নয়ন জুড়াইছে। ঢাকা শহর আইসা আমরার পরান জুড়াইছে। কুনতা মনো পড়ের নি তোর? ওই বাবা, এ রে, আমার মনো অর কিতা জানো নি? অউ যে 71-র যুদ্ধর কথা। আল্লাহ, আইয়ুব খানে নানি আমরার দেশর মা বইনর ইজ্জত লইয়া ছিনিমিনি খেলছে। তুমার কুনতা মনো অর নি বাবা? আমার মনো পড়ের রে পুত, বুঝছস নি? তোর মায় আমারে ছাড়িয়া গেছে বিনা দোষে, আল্লাহ তার ভালা করতো রে। কান্দে না লক্ষ্মী বাবা, কান্দে না, বুঝছো নি? আমি তুমারে কথা দিলাম না নি? আরবার তুমার বাপ অই আমি ফুয়া হিসাবে তুমারে আরবার আঙ্গা করাইমু রে বাবা, বাদ দিলাম, তুমি অভিশাপ দিও না। আল্লায় তোর ভালা করুক রে পুত, বুঝছস নি? ঢাকা শহর আইসা আমার পরান জুড়াইছে। লাল লাল নীল নীল বাতি দেইখা পরান জুড়াইছে। বাবা মন্তাজ আলী। Yes sir. বলো তো, তুমি কে আর আমি কে? তুমি বন্ধু কালা পাখি, আমি যেন কি? গুলামর বাইচ্চা, তুমি একটা শয়তান। এই, খাড়া, খাড়া। বোতল কই পাইলা? তো তেনা আমার বোতল। এই, মাতো না কেনে তুমরা? ইগু কই পাইছো তুমরা? কেনে রে মতই? আমি বাজারো তলে পাইছি, তোর সমস্যা কিতা? আমার অত টেকার মাল আমি লুকাইয়া থইছি, ইগু তুমরা পাইলা কিলা রে? পাইলাম কিলা? কথা মিছা নায়, আজি। ইগু আমরা পাইলাম কিলা রে বু? পাইলাম কিলা, সেটা বড় কথা নায় রে বাবা। ঘটনা অইছে গিয়া, বড় কথা অইলো গিয়া, বড় কথা অইলো গিয়া, ইটা আমরা বালা অরিজিনাল মাল পাইছি। আর ইয়া রে বাবা। চুপ করো কইলাম। আমার অত টেকার মাল শেষ করিয়া মানে বালা বানাইরা নি। এই মতই দুরা বাঘ রে বাবা, একটু রিল্যাক্সে আমারে বইতে দে, যা। বইবে, বইবে, আল্লায় তুমরা বালা করতা না কইয়া গেলাম। হ্যাঁ। বুঝি যাও, হটো, হটো, হটো। ও বা, রিল্যাক্স করো, আমার বাবা দুইটা টিপা দিয়া দেও। দেই। তুমি বন্ধু কালা পাখি, আমি যেন কি? বসন্তকালে তোমায় ছইতে পারি নি। তুমি বন্ধু কালা কালা, সাদা সাদা, আরো সাদা দলা দলা। সকাল সকাল একবারে সে তোর বাপে দেখলে বুঝছ না নি? বেজ্জত করিলিবা, সকাল আটটা সারা গো মাই। আটলাম তো, ইয়া মা, পাগল অই গেলাম। হায় রে আল্লাহ। না রে, রাজি গেলে বাক্কা যায় ঘুরানি লাগবো। বন্ধ দি পড়িয়া যাই, কি কুনাকুনি, বন্ধ কুনাকুনি পারলে। সকালে খাওয়া চালা দেখি। ইয়া আল্লাহ। কিতা বা মনাই ভাই? ইয়াল্লা ভাবি, কিতা কররায়? কই যাইতায়? আর কই যাইতাম, বাড়ি যাইতাম। তুমি না মেলায় যাই কেনে? না, বাক্কা দিন বাদে দেখা অইছে আর কি। বাক্কা রং রূপ ফুটি গেছে দেখলাম। দেখছইন মাতর জ্বালা। মিছা মাতরাম না, বুঝছো নি? যা মাতরাম হাছাউ মাতরাম। অলান রং রূপ বার অইছে আর কি তুমার, বুঝছো নি? মা ফুরি করি লাগের না, বুঝা যায় না তুমার ফুরির হাত উড়াইবায় তুমি, ওখানে তাইর হুরু বইন লাগে। বেহায়া বেটার মাত হুনরায় নি বে। ফুরি এগু সামনে আর কিতা তনে কিতা মাতরা। ও চাচা, ইতা হুদাহুদি মাত বাদ দেউক্কা। আব্বায় দেখলে গুসা করবা, আমরারে যাইতে দেইন। তুমি মাতিও না রে গো, বুঝছো নি? তুমি আর ফুরির এখান রে গো। ও ভাবি, কইরাম যেহেতু বার অইছো, আইও এক চান্সে চা উঠি খাইয়া আইবায় নে আমার বাড়িত থাকি। না চাচা, আইজ সময় নাই। বাড়িত গিয়া রেডি অইয়া আমি কলেজো যাইতাম। ও, তাইলে গো মা তুমি এক কাম করো, তুমি আর যাইবার কাম নাই চাচার বাড়ি, বুঝছো নি? তুমি বাড়িত গিয়া রেডি অইয়া কলেজো যাও গিয়া, তুমার মারে লইয়া যাইরাম গিয়া, বুঝছো নি? চাচার বাড়ি, তাই চা দূর, আমি ইতা কিতা লাগাইলায়? বেহায়া বানা ফতর মাঝে। হায় রে গো বইন, ইখানো রাগর কিতা অইলো? এ রে, কম রে বার অইলায় নি আমার বাড়িত, আমার বউ থাকতে। তাইর কিন্তু খুব মায়ার খাইছে রে। ওই সে তো হরিয়াও বা উপরে উঠি যাইরা আইয়া। ছি, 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 ছি। কই উপরে উঠলাম? মনাই ভাই, একটা কথা কই, বেজ্জত অইবার আগে হরিয়া যাও কিন্তু থাকি। বুঝলাম না রে গো ভাবি, কেনে বেজ্জত করার কিতা আছে রে? তুমি মানলেও অই যায়, বুঝছো নি? আর যা কইরাম, ভালোবাসার নজরে কইরাম, বাদ কুনু নিয়তে নায় কিন্তু। ছি, ছি, চাচা, আসলে আপনে মানুষ ভালা নায়। পথ ছাড়ইন, অত মাত কিতার লাগি? দোয়াই আল্লার, দোয়াই নবীর, সবাই জানে। ফুরিয়ে গো বানাইল যে তোর তুতার এখান তুতাবাজ, বিকাইতে পারতে না। থাকউক, আমার গলাত রাখি দিমু, তুমার গলাত তো আর দিতাম না। ইয়া আল্লাহ, ইয়া আল্লাহ, অত সুন্দর মানুষ, এলা মাতিস না রে গো ধন, বুঝছস নি? আমি তোরে ভালা পাই, বুঝছস না? ও চাচা, কিতা মাতরা আপনে? করো। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। ও বেটি, তুমি যাওগি, তুমার মা পরে আইবা নে। আমি কই যাইতাম বাবা? দেখরায় নি বা সোনা, হি তো দেখা যার মার থাকি ফুড়িগু আরো টান। আর টান অইতা না রে গো মাই তুমি, তুমারে জন্ম দিছে কে, তুমার বাবা কে বুঝতে অইবো, রমজান আলী বাট্টিয়ারা। খবরদার কইলাম, আমার আব্বারে লইয়া একটা কথা মাতবা না। কেনে গো? তুমার বাপ কিতা ই দেশর প্রেসিডেন্ট না কিতা, হি? যে মাত মাত। ওই দেখো, দেখো, ওই দেখো। তুমার বউ আর ফুড়ি লইয়া বেটায় কিলা ফিল্ডিং মারে। ধুর, খারাপ। ও মনাই মিয়া, হ্যাঁ? কিতা অইছে? আমার বউ হুরুতার লগে কিতা করো? ও আব্বা, বেটা ইগু আস্তা একটা বেত্তমিজ। কিতা রে মনাই মিয়া? আমার বউ হুরুতার লগে কিতা করছত? ধুর বেটা, হে গুয়াইয়া না, না বুঝে খালি চিল্লাই দে। তোর বউ হুরুতার লগে কিতা করতাম রে, হি? তোর ফুড়িগু যে মতলবি, খানোখা উঠি আমার উপরে বদনাম তুলের। হ্যাঁ, কিতা বেত্তমিজি করলাম গো, হ্যাঁ? আইয়ালে বেল্লাতি বাপর গেছে কইলা, তুমি যে অত্রমুখী মাই গো। তুমার লগে আমরা কিতা বেত্তমিজি করছি? বেত্তমিজি তো তুমি কররায়। ওই বা চাচা, এরা অইলো গি ভদ্র ঘরর ভদ্র মানুষ, ও বেটা অইলো গি শয়তান, যে ফেরতি করছে। এই চুপ বেটা, কিতা মাতছ, হি? দিতাম নি একটা কথা। ও, টাকা এই, এই, তুই চুপ কর, তুই চুপ কর কইলাম। ইয়াল্লা, রমজান আলী, জানতা কিন্তু বেশি জোরে কুদাম মারি দিলে, ওলা যেন গাগার ধরে দিল, তাই খালি ঠেং দি বালিয়া আইবে, বুঝছস নি? মাটি যাইতে পারতে না। অত সাহস করিস না, অত সাহস করিস না। এ জাহানারা, বিয়াদবি করছ কার লগে গো, হে? ওলান তুই তুকার করি মাতাইতে নি আমারে দেখরায় নি গো। কিতা বে, তোর বউ ওলা মাতে নি তোর লগে? তে তুমার লগে কিলা মাতো, ফেরতি করে তুমার তো সমাজ ধরিয়া। বারবার করিলি। দেখছত নি? খালি যদি আমি আত ফালাই না নি, কতটা তোর ফিটিত যাইবো বুঝরে নি? ওই নি, এ রে হুন রমজান আলী, বেটি দিয়া বেটাগিরি দেখাইস না, বুঝছস নি? তোর বেটি আমার কিচ্ছু করতে পারতো না, তুইও পারতে না, দেখতে নি কিতা পারতা। পারতা নি? তুমি এটা কইছো নি? হ্যাঁ? দেখি দেন, সইয়া দেখাও, দেখাও দেন। তোমার বাপর করে এটা সইয়া দেখাও। দেখতে নি? দেখিলতে নি? দেখিলতে নি? হ্যাঁ, আমরা সাইড দিলে লগে বলে পারি লিব। কত বড় সাহস করছে, দেখি আটো বাড়ি। যে নোংরামি ইয়া করে, ফটো তোর ফটো। দেখো, স্যার, আব্বা কই গেলা? মনে হয় চাচার লগে গিয়া আবার মাইর লাগাই দিলা। মনাই বুড়ার কথা কইছ না, এ বেত্তমিজ কম নায়, বহুত বড় বেত্তমিজ শয়তানে। ইলাই না, ইলাই না রে বন্ধু, কল্লাই রে দেওয়ানা। এগো সুন্দরী, জলের ঘাটে হেঁটে হেঁটে যাও, কে তুমি বাবা, দেখো তো। আরে ও রূপসী, কামকার কলসিটা আমারে দিলাও। চুপ! এই বেয়াদব, তুমরার বাড়ি কই রে? আমরার বাড়ি, ও আব্দুল আজিম, তুমি কও রে পুত, আমরার বাড়ি কুন আওরো? সাত সমুদ্রর নিচে নাইনি, সাজাইয়াছি আমাদের এই প্রাসাদ। আর ও সেই প্রাসাদে তুমারে রাজরানী করিয়া রাখমু গো সুন্দরী। ছি, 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 বুড়া বেটার মাত হুনো। আহ, কি সুন্দর তোমার আসলে গলার কণ্ঠস্বর। সোনা বন্দে আমারে দেওয়ানা বানাইছে, সোনা বন্দে আমারে দেওয়ানা বানাইছে। এই বেটা, মুখ বন্ধ করো। এই কবি, বাঘ বেন তাকি। এই তো সাহেব। আমার তো রে বাবা, ধরছি মাথায়। ভালোবাসার বাবা ধরলাম রে বাবা। এই, এই, তুমরা কিগুন বে? আমি অইলাম অচিনপুরর রাজা মহাশয়। আর আমি তার ফুয়ার নাইলে আব্দুল আজিম মহাশয়। আর দেখছো কিতা বে? ওতারে ধরো, তুলিয়া পিটো। এই, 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 ওই তো, ওই তো, আরে, ওই তো, ওই তো, ওই তো। বেশি মারলে এটা মরে দিব। বাগো, বাগো। আব্দুল আজিম, তুমি মরছো না, বাঁচিয়া আছো রে পুত? কুনুমন্তে বেঁচে আছি, কোথায় আমার রাজকন্যা, কোথায় আমার রাজবাঙালি? ভুলে যাও বাবা রাজকন্যা, আমরা পরাজিত, রাজ্য দখল অই গেছে রে পুত। এ? রাজমহল দখল অই গেছে? হ্যাঁ। হ্যাঁ, রাজ্য নাই, রাজা নাই, টেনশন নাই, অখন আমি বড় সুখে ঘুমাই।